Not all dialogues are dubbed. Some are recorded live on the sets. That's sync sound. Hi guys, welcome to our channel Dig the Cinema. Today we are going to discuss about sync sound. What is sync sound? Sync sound means recording the actor's voice while camera is rolling. షూటింగ్ జరుగుతున్నప్పుడే వాయిస్ కూడా సేమ్ టైంలో రికార్డ్ చేస్తారు, దాన్నే సింక్ సౌండ్ అని అంటారు. మోస్ట్ ఆఫ్ ది మూవీస్లో షూటింగ్ కంప్లీట్ అయిన తర్వాత వాయిస్ రికార్డ్ చేస్తారు, దాన్నే డబ్బింగ్ అంటారు. కానీ సింక్ సౌండ్ అలా కాదు. ఎవ్రీథింగ్ ఈస్ రికార్డెడ్ లైవ్ ఆన్ ద లొకేషన్. వాయిస్, లిప్ మూవ్మెంట్ అండ్ ఎమోషన్స్ ఆర్ క్యాప్చర్డ్ వెరీ న్యాచురల్లీ వెన్ వీ యూస్ సింక్ సౌండ్. సింక్ సౌండ్ చేయడం అనేది చాలా కష్టం అండ్ చాలా టఫ్ కూడా. ఎందుకంటే లొకేషన్లో ఉన్నప్పుడు ట్రాఫిక్ సౌండ్ అనేసి, విండ్ సౌండ్ అనేసి అండ్ జనరేటర్ సౌండ్ ఇవన్నీ వస్తూ ఉంటాయి. సో దాన్నింటిని మేనేజ్ చేయాలంటే చాలా కష్టం. సో ఇట్స్ రిక్వైర్స్ ప్లానింగ్, డిసిప్లిన్ అండ్ అబ్సల్యూట్ సైలెన్స్ ఆన్ ద సెట్స్. ఫిల్మ్స్లో ఒక న్యాచురల్ కన్వర్సేషన్ కోసం అండ్ న్యాచురల్ డైలాగ్స్ కోసం ఈ సింక్ సౌండ్ అనేది ఎక్కువ యూజ్ చేస్తూ ఉంటారు. సింక్ సౌండ్ యూజ్ చేయడం వల్ల ఆ సీన్ కంప్లీట్గా మారిపోద్ది. చాలా రియలిస్టిక్గా, చాలా డ్రామాటిక్గా వస్తుంది ఆ సీన్. మన తెలుగు సినిమాలో కూడా ఈ సింక్ సౌండ్ అనేది చాలా మంది డైరెక్టర్ యూజ్ చేశారు. లైక్ శేఖర్ కమ్ల, వెంకటేష్ మహా, తరుణ్ భాస్కర్, వివేక్ ఆత్రేయ అండ్ నాగస్విన్. మన తెలుగు ఫిలిమ్స్లో కూడా కొన్ని మూవీస్కి సింక్ సౌండ్ యూజ్ చేశారు. అవి ఏ మూవీస్ అంటే కేర్ ఆఫ్ కంచరపాలెం, పెళ్లి చూపులు, లీడర్, Mahanati and several Telugu Indian films were used sync sound. Please comment down the cinema topic which need to be breakdown in the next video. Thank you. Hope it was clear. Stay tuned to Dig the Cinema. Signing off.